హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ మీద వెడ్డింగ్ వీడియో ఉంటుంది ఫ్రెండ్స్. సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఈ వీడియో చేయడానికి కారణం, మన సబ్స్క్రైబర్ చాలామంది అడుగుతున్నారు, బ్రో వెడ్డింగ్ వీడియో చేయని. అందుకోసమే చేసిన. వాళ్ళ కోసం అందరికీ నచ్చుతుంది, వాళ్ళకే కాదు అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. వెడ్డింగ్ ఇన్విటేషన్ చేయొచ్చు, లేదా వెడ్డింగ్ యానివర్సరీ కూడా చేయొచ్చు. రెండు ఒకటే వీడియోని చేసుకోవచ్చు. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. డెమో చూసిన తర్వాత మాట్లాడదాం. ఛానల్ వేరే నీతోనే సాకా పిస్కా నీ తోడు నువ్వు లేక నేనుండాలే సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టడం మాత్రం మర్చిపోకండి. సో నా కోసం పక్కా సబ్స్క్రైబ్ చేసుకోండి అండ్ లైక్ చేయండి. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఒకటి ఫోటో ప్రీసెట్ ఉంటుంది, ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది అండ్ బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ ఉంటుంది, లిరికల్ ప్రాజెక్ట్. మొత్తం 4 ఉంటాయి. మొత్తానికి 4ని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకోండి. ఇప్పుడు ముందుగా ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ జస్ట్ సాంగ్ మాత్రమే ఉంటుంది. సో సాంగ్ మాత్రమే ఉంటుంది. ఇక్కడ మనం 1 by 1 ఫోటో ప్రీసెట్ని యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ప్రీసెట్ ఉన్నది కదా, ఫస్ట్ దాని ముందుగా ఆల్ సెలెక్ట్ చేసుకోండి. సెలెక్ట్ ఆల్ సెలెక్ట్ చేసి మొత్తం కాపీ 9 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ 9 లేయర్స్ అని పేస్ట్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా వచ్చేస్తుంది చూడండి, ఫొటోస్తో సహా వచ్చేస్తాయి. సో మళ్ళీ బ్యాక్ వచ్చి ఇంకొకటి బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ అని ఉంటుంది, దీన్ని ఆల్ సెలెక్ట్ చేసుకొని కాపీ, ఇది కూడా 9 లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ పేస్ట్ చేసుకోండి సింపుల్గా. సారీ, ఇక్కడ కాదు, టైమింగ్ చెప్తా. ఇక్కడ 5 సెకండ్ ఫిక్స్ 5 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. ఇప్పుడు ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇది బ్యాక్గ్రౌండ్ ఫొటోస్ ఫిక్స్గా 5 సెకండ్ దగ్గర యాడ్ చేసుకోవాలి. సో 5 సెకండ్ నుంచి ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు మనం ఏం చేద్దామంటే సింపుల్గా ఫొటోస్ని చేంజ్ చేసుకోవాలి, అంతే. సో దీనికి వెడ్డింగ్ యానివర్సరీ చేసుకోవచ్చు, లేదా వెడ్డింగ్ ఇన్విటేషన్ కూడా చేసుకోవచ్చు, మీ చాయిస్ అది. సో వెడ్డింగ్ యానివర్సరీ అంటే టెక్స్ట్ ఇవి అన్ని అవసరం లేదు. ఈ గణేష్ ఫోటో కూడా వెడ్డింగ్ యానివర్సరీకి పెట్టుకోవాలంటే పెట్టుకోవచ్చు, లేదా వద్దంటే తీసేయచ్చు. వెడ్డింగ్ ఇన్విటేషన్కి ఖచ్చితంగా ఉండాలి ఫ్రెండ్స్. సో ఇప్పుడు మనం ఏం చేద్దామంటే ఫోటో చేంజ్ చేద్దాం. సో ఇక్కడ 5 సెకండ్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటోకి ముందుగా బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి. సో కొన్ని బ్యాక్గ్రౌండ్ కట్ చేసి ఉంటాయి, కొన్ని ఏమో ఇలాగే ఉంటాయి. సో ఇప్పుడు ఎగ్జాంపుల్గా వేరే ఫోటో పెడుతున్నా. వేరే ఫోటో పెట్టి దీనికి ముందుగా 9 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఈ ఫోటో ఉంది కదా, కింద ఫోటో, ఈ ఫోటోని టచ్ చేసి ముందున్న ఫోటోని టచ్ చేసి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి పైన ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా వచ్చేస్తుంది. సో చూసారు కదా, ఇప్పుడు కింది దానికి డిలీట్ చేసేయండి. సింపుల్గా డిలీట్ చేసేస్తే అయిపోతుంది. ఫోటో కొంచెం చిన్నగా పెద్దగా అయితే అడ్జస్ట్ చేసుకోండి. ఇలా ఫోటో పెద్దగా అయింది కదా, ఇప్పుడు చిన్నగా చేద్దాం. ఇట్లా మీకు నచ్చిన క్వాలిటీలో
యాడ్ చేసుకోవచ్చు. మళ్ళీ ఇంకో ఫోటో యాడ్ చేద్దాం. ప్లస్ ఐకాన్ మీడియా ఫోటో. ఇప్పుడు దీన్ని కూడా 15 సెకండ్ వరకు డ్రాగ్ చేసి కింద ఉన్న ఫోటో కాపీ లేయర్. ఇప్పుడు పైన వచ్చి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది. సో కొంచెం జూమ్ కానీ ఎక్కువ అయితే తక్కువ అయితే తగ్గించుకోండి. ఇలా సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో చూసారు కదా, ఈ విధంగా మొత్తం ఫొటోస్ని 1 by 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మీకు 2 డెమోస్ చూపిస్తా. ఒకటి వెడ్డింగ్ యానివర్సరీ అండ్ ఇంకొకటి వెడ్డింగ్ ఇన్విటేషన్. ఒక్కటే దాంట్లో 2 చేసుకోవచ్చు. మీ చాయిస్, అది మీరేం చేసుకున్నా అది మీ ఇష్టం. సో ఇలా 1 by 1 క్రియేట్ చేసుకోండి. వెడ్డింగ్ యానివర్సరీకి టెక్స్ట్ అవసరం లేదు, జస్ట్ ఫొటోస్ యాడ్ చేస్తే చాలు. సో వెడ్డింగ్ ఇన్విటేషన్కి మాత్రం టెక్స్ట్ కావాలి. దానికోసం ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో ఇక్కడ లిరిక్స్ మొత్తం వెడ్డింగ్కి సంబంధించిన లిరిక్స్ ఉంటాయి. సో ఆల్ సెలెక్ట్ చేసుకోండి. సెలెక్ట్ ఆల్, కాపీ 21 లేయర్స్ అని ఉంటుంది. 21 లేయర్స్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. 21 లేయర్స్ పేస్ట్. ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో 1 by 1 ఇప్పుడు ఆల్మోస్ట్ ఇలా వచ్చేస్తుంది. మీరు జస్ట్ పేరు అండ్ అడ్రస్ చేంజ్ చేసుకుంటూ పోతే సింపుల్గా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వరుడు ఉన్నది ఇక్కడ, దీన్ని చేంజ్ చేద్దాం. పైన దాన్ని టచ్ చేసి టెక్స్ట్ని ఎడిట్ చేసి ఇప్పుడు మనోహర్ ఇలా సింపుల్గా ఇలా పెట్టేసుకోండి. సో మీకు నచ్చినట్టు, అది కొంచెం ఎక్కువ తక్కువ అయితే అడ్జస్ట్ చేసుకోండి. టెక్స్ట్ అందరికీ సరిగా, కొన్ని టెక్స్ట్ ఎక్కువ ఉంటాయి, కొన్ని ఏమో తక్కువ ఉంటాయి. అందరి పేర్లు ఒకలాగా ఉండవు కాబట్టి ఇది పెద్దగా చిన్నగా అయితే ఉంటుంది. సో అడ్జస్ట్ చేసుకోండి. సో 1 by 1 ఇలా క్రియేట్ చేసుకోండి. సో ఇలా మీకు నచ్చినట్టుగా యాడ్ చేసుకోవచ్చు ఇలా. సో ఇక్కడ టెక్స్ట్ మీద టచ్ చేసి ఎడిట్ టెక్స్ట్, ఇక్కడ పేరు రాసుకోవాలి సింపుల్గా, అంతే ఫ్రెండ్స్. ఇలా ఇలా రాసేసి సో పెళ్ళి కొడుకు పేరు ఇలా సింపుల్గా రాసేసుకోవచ్చు. సో ఇలా 1 by 1 క్రియేట్ చేసుకోండి. సో మొత్తానికి కరెక్ట్గా పెట్టుకోండి, లేకపోతే కన్ఫ్యూజ్ అవుతాయి పేర్లు కూడా. సో కరెక్ట్గా వచ్చేటట్టు చూసుకోండి. నేను చూపించడం కోసం చేస్తున్నా కాబట్టి కొంచెం మిస్టేక్ అయినా ఏం కాదు. సో ఇలా 1 by 1 కరెక్ట్గా పెట్టుకొని యాడ్ చేసుకోండి. సో చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. 1 by 1 అలాగే క్రియేట్ చేసుకోండి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా లేట్ అవుతుంది. సింపుల్గా ఇప్పుడు చెప్పినట్టు ఎడిట్ చేసుకొని కంప్లీట్ చేసుకోవచ్చు. సో ఇలా 1 by 1 క్రియేట్ చేసుకోండి. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.